เตือน เตือน เตือนพี่น้อง เตือนมาทักทายสาวมะลิแหน่ เบิดมื้อเบิดเว็นบ่ได้ลงคลิปพี่น้อง คึดฮอดหมู่ คึดฮอดพี่น้องชาวเรียวทุกคู่ทุกคนเนาะค่ะเนาะ บ่ได้จับโทรศัพท์เบิดมื้อพี่น้อง จะแม่นยังงานนี่หลายหลายพี่น้อง สิจับโทรศัพท์ก็บ่ได้เด้ เป็นหัวหน้าเขาล่ะ ไปจับโทรศัพท์เขาเห็น เขาก็สิว่า เอ้า เจ้าคือจับโทรศัพท์ได้ ข้อยคือจับบ่ได้ล่ะนะ พี่น้อง ก็เลยบ่ได้จับโทรศัพท์เบิดมื้อเนาะค่ะเนาะ ตัวอย่างที่ดีมีค่ากว่าคำสอนพี่น้องเนาะค่ะเนาะ ขอทักทายพูดคุยพี่น้องป้องปายสู่คู่สู่คนเนาะค่ะเด้อ เอาบรรยากาศมาให้ชมเนาะค่ะเนาะ เอาบรรยากาศมาให้เบิ่งงามๆ พี่น้องเนาะค่ะเนาะ พูดคุยทักทายกันไป อย่าลืมเตือนลงคลิปเด้อพี่น้องเด้อ ปฏิสัมพันธ์ที่ดีเนาะค่ะเนาะ การเข้าถึง ก็สิมาหาพี่น้องเนาะค่ะเนาะ อู้ ต้นส้มพี่น้องงามบ่เนาะค่ะเนาะ พุ้นน่ะ บรรยากาศสวยๆ ให้ชมพี่น้องเนาะค่ะ กกไม้ ต้นสนงามบ่พี่น้อง งามเนาะ งามเนาะ สิพาไปเบิ่งห่านพี่น้อง สิพาไปเบิ่งห่านพี่น้อง ห่าน ห่าน ห่านเนาะค่ะเนาะ น้องห่านเพิ่นก็มานั่งเล่นอยู่พี่น้อง ก็นี่ กำลังสิมาทำงานอยู่บิลดิ้งนี่พี่น้องเนาะค่ะเนาะ อันนี้เลิกงานอยู่ตลาดแล้วพี่น้องเนาะค่ะเนาะ อันนี้ก็สิมาทำงานอยู่บิลดิ้ง คลีนอัพแล้วพี่น้องเนาะค่ะเนาะ ได้เวลาแล้วก็มา ใส่ละ ไปใส่ละ เบิ่งห่านพี่น้อง ห่าน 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 ไปใส่ละคุณห่านเอ้ย น้องห่านเนาะค่ะเนาะ อู้ นอน นอนอย่างสบายเลยพี่น้อง เห็นบ่ สาวมะลิน่ะ เอา คือนอนอยู่ตัวเดียว เห็นบ่พี่น้อง เนาะค่ะเนาะ โอ้ย บ่กล้า บ่กล้าไปหาเขาพี่น้อง เพราะว่าย้านเขาตื่นน่ะนะ เนาะค่ะเนาะ กล้องก็ฟลิปบ่ได้พี่น้อง ย้านเขาตื่น ย้านเขาตื่นแล้วเขามีรถแล่นเนาะค่ะเนาะ รถแล่น ย้านน้องห่านแล่นไปใส่รถ ก็เลยบ่ไปหาเขาพี่น้องเนาะค่ะเนาะ บ่ไปหาเขาดอก ดอกสน ดอกสนพี่น้องเนาะค่ะเนาะ ดอกไม้อมตะ ต้นไม้อมตะ ต้นไม้อมตะพี่น้องเนาะค่ะเนาะ ต้นไม้อมตะ โอ้ งาม อุ๊ย บ่มีเห็นพี่น้อง บ่มีแนวพี่น้องเบิ่ง ก็เอาต้นสนมาหล่อพี่น้องเบิ่งนี่แหละพี่น้องเนาะค่ะเนาะ เบิ่งให้เด้อ ชมให้เด้อ คอมเมนต์ให้เด้อพี่น้องเด้อ อากาศก็ดีดีเนาะพี่น้อง สงกรานต์ก็เบิดแล้วเนาะพี่น้อง บัดนี้ ตั้งหน้าตั้งตาเฮ็ดหยังบัด บุญบั้งไฟพี่น้อง บุญบั้งไฟหลาคนลงโตมเนาะค่ะเนาะ บั้งไฟบ่ขึ้นละเอาคนลงโตมเนาะค่ะเนาะ จั่งซั้นเด้ เอ้ย บ่มักจักอย่างพี่น้อง เปียกเมียก สาวมะลิบ่มักไปเล่นบุญบั้งไฟ ย้าน งามบ่พี่น้อง ทักทายจักหน่อยเนาะค่ะเนาะ อันนี้คือดอกตอฟู ดอกตอฟูเนาะค่ะเนาะ ดอกตอฟูเนาะค่ะเนาะ อันนี้ เอาไปสกัดเป็น ใส่เป็นเทียน ใส่ให้เป็นเทียนหอมก็ได้พี่น้องเนาะค่ะเนาะ ใบต้นสนนี่ อากาศลมเย็นอีกแล้ว รถนักเรียน รถนักเรียน โอเคพี่น้อง บ๊ายบายจ้า ขอบคุณทุกการรับชมนะคะเด้อ คอมเมนต์ไว้นะคะเด้อ ถ้าเห็นก็สิตอบคอมเมนต์ ไปหาไปเยี่ยมบ้านคือเก่าละพี่น้อง บ๊ายบาย